మీకు దీని గురించి తెలిసుండదు. అదేంటంటే మీరు ఏదైనా స్టార్ట్ చేసే ముందు, మొదలుపెట్టే ముందు తుమ్మితే మంచిది కాదని మన పెద్దలు చెప్తుంటారు. బట్ దీని వెనకాల సైంటిఫిక్ రీజన్ ఏంటో తెలుసా? మెయిన్గా 2 రీజన్స్ ఉన్నాయి. నెంబర్ 1, ఇది ఒక సైంటిఫిక్ రీజన్. మన హిందూ కల్చర్ ప్రకారం మన బాడీ అండ్ మన మైండ్ స్పిరిచువల్ వరల్డ్తో కనెక్ట్ అయి ఉంటుంది. మనము తుమ్మినప్పుడు మన బాడీ అండ్ మన మైండ్ బ్యాలెన్స్ తప్పుతుంది, మన ఫోకస్ తగ్గుతుంది, మన మైండ్ డిస్టర్బ్ అవుతుంది. సో దట్ మనము ఏదైతే వర్క్ని స్టార్ట్ చేసామో దాని మీద సరిగ్గా ఫోకస్ చేయలేం. సెకండ్ రీజన్ ఏంటంటే ఇది ఒక నాన్ సైంటిఫిక్ రీజన్. మనము తుమ్మినప్పుడు మన బ్రీత్ని, అంటే మన శ్వాసని దేవుడు తీసుకుంటారంట. ఎలా అంటే తుమ్మినప్పుడు మన లంగ్స్లో ఉన్న గాలి ప్రెషర్తో బయటకు వస్తుంది. ఆ ఫ్రాక్షన్ ఆఫ్ సెకండ్స్ వరకు మనము శ్వాస తీసుకోలేము. ఆ ఫ్రాక్షన్ ఆఫ్ సెకండ్స్లోనే మన శ్వాసని దేవుడు తీసుకుంటారని కొంతమంది నమ్ముతారు మన హిందూ కల్చర్లో. ఏదేమైనప్పటికీ ఏదైనా స్టార్ట్ చేసే ముందు తుమ్మొస్తే తుమ్మండి, కావాలంటే ఆ పనిని తర్వాత స్టార్ట్ చేయండి. బికాస్ తుమ్మిని ఆపుకోవడం వల్ల మన బ్రెయిన్లో ప్రెషర్ పెరుగుతుంది, మన ఇయర్ డ్రమ్స్ డ్యామేజ్ అయ్యే అవకాశాలు ఉన్నాయి, అండ్ ఇంకొన్ని హెల్త్ ఇష్యూస్ కూడా రావచ్చు.